ప్రియ దైవిక స్నేహితులార, ప్రభుక్రీస్తు శుభనామమున మిమ్ములను ఫిబ్రవరి నెల 15వ తేదీ 2021 దేవుని వాక్యం గురించి ధ్యానించమని ఆహ్వానించుతూ ఉన్నాను. మన ధ్యానాంశము అద్భుతాలు, గొప్ప సహాయాలు వంటి బాహ్య సంకేతాలు విశ్వాసానికి సహాయపడవచ్చు, కానీ అవి విశ్వాసాన్ని ఉత్పత్తి చెయ్యలేవు, లేక దేవుని శక్తికి నిరూపణగా నిలవలేవు. మనుషులుగా మన విశ్వాసం చాలాసార్లు దేవుని చర్య మరియు ఆయన జోక్యాన్ని చూడటం మరియు ఆయన యొక్క దయను అనుభవించటం మీద ఆధారపడి ఉంటుంది. దీని ప్రకారం వివిధ అవసరాలకు మనం చేసే విన్నపాలు దేవుడు వెంటనే మంజూరు చెయ్యాలని మనం కోరుకుంటున్నాం. మరో మాటలో చెప్పాలి అంటే అద్భుతాలు, సహాయాలు మన ప్రార్థన యొక్క సమర్థతకు మరియు దేవుని శ్రద్ధ, సంరక్షణకు రుజువులుగా తయారవుతున్నాయి. ఒక విధంగా మనకు తెలియకుండానే భగవంతుడిని పరీక్షించటానికి, మనం కోరిన వాటిని ఇవ్వటం ద్వారా ఆయన మంచితనాన్ని, శక్తిని నిరూపించుకొనటానికి మనం ఒత్తిడి చేస్తున్నాం. వాస్తవానికి ఇది స్వర్గము నుండి గురుతులను కోరిన యేసు స్వంతకాలపు ప్రజల మనస్తత్వం. వారు ఎంత మూర్ఖులు, ఎంత అవిశ్వాసులు! అప్పటికే ఎన్నో అద్భుతాలు జరిగాయి. దేవుని ప్రేమ, దయ, ఓదార్పుతో కూడిన సువార్తను ప్రభువు ప్రకటించారు. వీటన్నిటికంటే మిన్నగా స్వయాన యేసే అతి పెద్ద గురుతు. అందువలన కావలసింది ఏమిటి అంటే భగవంతుడిని పరీక్షించటం కాదు, నమ్మటం. ఆయన శక్తిని నిరూపించుకొనమని దేవుడిని ఒత్తిడి చెయ్యటం కాదు, పట్టుదలతో ఆయన పట్ల మన విశ్వసనీయతను, నమ్మక పాత్రతను నిరూపించుకొనాలి. మనం ఒకంతగా నిజాయితీతో హృదయపూర్వకంగా పరిశీలిస్తే మనలో చాలామంది పరలోకం నుంచి గురుతును కోరిన ఫరిసయ్యులకు భిన్నంగా లేరు. వారు విశ్వసించి తమ నమ్మకాన్ని ధృవీకరించుకోవటానికి కాదు గురుతులను అడిగింది. తమ యొక్క అవిశ్వాసాన్ని కప్పిపుచ్చుకొనటానికి, దాచిపెట్టుకొనటానికి, సమర్థించుకొనటానికి వారు ప్రభువు నుంచి గురుతును డిమాండ్ చేశారు. మన సొంత కాలంలో కూడా తగినంత మరియు ఎక్కువ గురుతులు లేవా? అసలు మనకు గురుతులు ఎందుకు కావాలి? వాస్తవానికి గురుతులు ఏమిటి? ప్రధానంగా గురుతులు మన దృష్టిని సరైన దిశలో నడిపించటానికి ఉద్దేశించినవి అని మనం గ్రహించుతున్నామా? అవి కష్టకాలంలో మనలను ఓదార్చటానికి, బలోపేతం చెయ్యటానికి మరియు నూతన ధైర్యం, నిబద్ధతతో మనలను నిండించటానికి, మండించటానికి ఉద్దేశించినవి. అంతేకాని మన యొక్క బాధ్యతలకు అవి బదులు కాదు. మన యొక్క బాధ్యతలను తప్పించుకొనటానికి, బాధ్యతలను విస్మరించటానికి అవి ప్రత్యామ్నాయాలు కాదు.
మన బాధ్యతలను సక్రమంగా సమర్థవంతంగా పరిపూర్తి చెయ్యటానికి అవి సహాయకారులు, ప్రేరణలు. చాలాసార్లు మనం కూడా మొదటి పఠనములోని ఆది కాండములో కయీనుడు చేసినట్లుగా తప్పు చేస్తాం, తరువాత ముఖాలు పడిపోతాయి, వాడిపోతాయి. అస్సలు ఎందుకు తప్పు చెయ్యాలి, తరువాత ముఖాలు ఎందుకు వాడిపోవాలి? మనం మంచి చేస్తే దేవుడు మనలను అంగీకరించి ఆశీర్వదించడా? మనకు ప్రత్యేక సంకేతాలు, గుర్తులు అవసరం లేదు. దేవుని ఉనికికి ఒక గొప్ప సంకేతం, సాక్ష్యం మనము చూపించే కరుణ, కనికరం. అనగా ఒక సోదరుడు మరియు ఒక సోదరిగా మనం పరస్పరం సంరక్షకులం, జవాబుదారులం అని ఎల్లవేళలా గుర్తు చేసుకుంటూ ఉండాలి. అసూయ, హింస మరియు విధ్వంసం వ్యతిరేక గుర్తులు. కయీను మాదిరిగా నాకేమి సంబంధం, తోటివారు ఎట్లా ఉంటే నాకేం అని చేతులు దులుపుకొనలేం, మన యొక్క బాధ్యతను నెట్టివేయలేం. తోటి వారి శ్రేయస్సు, వారి సంతోషం పట్ల ప్రతి ఒక్కరికి కూడా మానవ ధర్మం, బాధ్యత ఉంది. ఇక ఈనాడు మన జీవిత దిశ నిర్దేశ సూత్రం, ప్రతి ప్రార్థనలో, ప్రతి విన్నపంలో మన కోరికలను నెరవేర్చమని, మనకు సహాయాలు ఇవ్వమని మాత్రమే దేవుడిని కోరితే ఇక దేవుని చిత్తం నెరవేరునుగాక అని ప్రత్యేకంగా ఎందుకు ప్రార్థించటం?